คลิปนี้เป็นคลิปที่ได้แรงบันดาลใจมาจากช่องอื่นนี่ไม่ใช่การก๊อปถ้าคลิปนี้มีแนวโน้มไปในทางที่ผิดต้องขออภัยด้วยนะครับโอเคครับก็สวัสดีท่านผู้ชมกันอีกแล้วนะวันนี้เราก็โอ้โหคือเล่นเกมมาเยอะแล้วเรามาดูคลิปแบบพวกใครคงเครียดอะไรกันดีกว่าเนาะเผื่อแบบวันเนี้ยโอ้โหเหงาไม่มีอะไรทำนะก็เดี๋ยววันนี้ล่ะเราจะมาดูผลิตภัณฑ์โอ้โหโคตรดีเลยมาเริ่มไปดูกันเลยนะแชมว้าว Hi it's Vince with Sham Wow You'll be saying wow every time you use this towel It's like a chamois It's like a towel It's like a spongeของเขามันดีนะของไทยไม่เคยมีสักอย่างใช่ไหมA regular towel doesn't work wet. This works wet or dry. This is for the house. The car, the boat, the RV. ShamWow holds 20 times its weight in liquid. Look at this. It just does the work. แห้งไวอีตั้งหาก Doesn't trip. Doesn't make a mess. Wring it out. You wash it in the washing machine. Made in Germany. ซักก็ได้ Make good stuff. You can cut it in half. Use one as a bath mat. Drain your dishes with the other one. Use one as a towel. เช็ดน้องหมาได้เช็ดตัวยังได้เลยโอ้โหซับน้ำออกจากเสื้อก็ยังได้อันเอาอะไรนะนะฮะมันเป็นพรมนะพรมอ่ะมันซับได้ดีใช่ไหมโอ้ยน้ำโคครับเปียกแค่ข้างล่างนะLook at this. Put on the spill. Turn it over without even putting any pressure. 50% of the cola, right there. You follow me, camera guy? The other. Oh. นี่ซับมาซับขนาดนั้นเยอะขนาดนั้นเลยเหรอเห็นเทนี่ก็ดูน้อยๆนั่นน่ะโหยน่าอยากใช้ทุบNo one the towel's gonna do that. It acts like a vacuum. And look at this, virtually drying. Hang on, hang on, เลย สุดยอด. Sham wow, you'll be saying wow. Sham wow. I can't live without it. I just love it. Oh my gosh, I don't even buy paper towels anymore. If you're gonna wash your cars or any kind of vehicle, you'd be out of your mind not.นะถ้าอยากให้คนเขาเชื่อใจก็ต้องมีการสอบถามแบบนี้แน่ๆ แล้วมีการเปิดขายด้วยนะ Sham wow. All I can say is Sham.Wow. You're gonna spend $20 every month on paper towels anyway. You're throwing your money away. The mini Sham Wows are for everything, for everyday use. This lasts 10 years. This lasts a week. I don't know. It sells itself. The Sham Wow sells for $19.95, but you get one for the house, one for the car, two for the kitchen and bathroom. But if you call now, within the next 20 minutes, because we can't do this all day. โทรภายใน20นาทีนี้รับไปอีก4ใช่ไหม4รวมแผ่นขาวก็เป็น8รับประกัน10ปีโอ้โหคือรับประกัน10ปีอย่างดีเลยนะฮะน่าจะมีบ้างนะแต่ว่ามันก็ยาวเกินอ่ะเนอะดูว่าคุณภาพมันดีก็อยากจะใช้บ้างกันของเขามันดีนะของไทยมันต้องแบบค่อยๆพัฒนาเออนะต่อไปอันนี้จะเป็นการแบบแบบตัดต่อเนาะก็เดี๋ยวเราจะไปดูกันเลยเนาะเดี๋ยวผมทิ้งลิงก์ไว้ให้ตัวคลิปเต็มเนาะ It's Vince with Shark Wow You'll be saying Shark Wow like a chamois It's like a chamois A regular towel doesn't work wet This works Shark Wow This is for the house The car The boat The chamois The Shark Wow คนละเรื่องกันเลยจากแชมว้าวกลายเป็นโอ้โหกลายเป็นฉลามภาษาอังกฤษแล้วก็ตามด้วยว้าวโอ้โหคิดได้โอ้โหถือว่าฮาอยู่ Look at this it just does the work Look at this ไม่ทำงาน Wow Here's some cola wine coffee cola not only is the damage going to be on top cola most of them we're going to do this in real time the other 50% the 50%ต่ออีกโอ้โห
อันนี้ก็มาด้วยครับผมพี่ตี้ You're gonna spend $20 The mini Here's how to order คนตัดต่อต้องคิดอะไรแน่นอนเลยใช่ไหมหรือว่าทำให้ฮาๆก็ได้นะเออก็ได้อยู่ Call Hey it's Vince Offa here with my new product called the You're gonna clean your home in a quickie when you use your quickie Now here's the deal It's a reusable lint roller Food particles in the cat in this liquid articles in this lozen in this lozen in this lozen And ladies you Shock Wow Works on all fabrics เกี่ยวอะไรกันจะบอกรักใครก็อายหัวนม It's made of a โอ้โหเพลงอะไรเนี่ยมันมีด้วยนะต่อ Special silicones Check this out ตกแค่ไหนอ่ะตก You sticky anytime, any place and วูเลยจะตกคำยายตกคำมีแค่นี้นะก็มีแค่นี้นั่นแหละเนาะโอ้โหสนุกตลกดีนะฮ่าๆก็คลิปนี้ก็มีไว้เพียงแค่นี้ก่อนนะคือก็นิดนึงอะขำนิดนึงนะก็ไม่ได้ขำอะไรมากกันนะคือแบบมันยังไม่ฮาเท่าไหร่มันต้องแบบฮาแบบสุดๆอ่ะนะถ้าใครทำให้ผมขำแบบโอ้โหร้องจากอะไรอย่างเงี้ยไม่ใช่นะขำแบบสะใจอ่ะขำแบบจริงจังเนี่ยนะถ้าใครทำได้นะบอกเลยว่าได้ที่หนึ่งเลยแหละนะก็คือตอนนี้ก็หาคลิปอะไรฮาๆมาดูอะไรอย่างงี้นะก็สำหรับคลิปนี้ครับถ้าใครชอบคลิปนี้ก็อย่าลืมกดไลค์กด Subscribe นะเพื่อไม่ให้พลาดคลิปต่อไปนะครับเพราะว่าวันอังคารเนี่ยผมไม่ได้ลงคลิปนะก็ลืมมาขี้เกียจนะสำหรับคลิปนี้ก็ขอลาไปก่อนครับสวัสดีครับ